హలో గైస్, ఇదైతే మా చామదుంప చెట్టు మా ఇంటి బయట ఉండిద్దనమాట. ఇది వర్షానికి బాగా ఊడిపోయింది, బయటకు వచ్చేసింది. ఇంకా సరిగ్గా వేద్దామని తీసాము. మేము వేసి ఒక 50 days అవుతుంది. కొంచెం వచ్చిందంతే, లోపలే చెట్టు ఊడిపోయింది అనమాట. వర్షం గాలిదుమ్కి మళ్ళీ వేస్తున్నాం. చూసేయండి, ఎలాగో ఊడింది కదా, ఎంత గ్రో అయ్యిందో చూద్దామని తీసాము. పోయిన చామదుంపని ఒకటి వేస్తే అది డైరెక్ట్గా చెట్లు వేసిందనమాట. పెద్ద చామదుంపను వేసాము, కానీ అది సాయిల్లో కలిసిపోయినట్టుంది. ఇప్పుడు చూపించింది ఇప్పుడే గ్రో అవుతున్నట్టుంది. ఇంకా గ్రో అవటానికి చాలా టైం పట్టిద్ది అనుకుంటా.